수로. 일단은 뭐 오늘 럼바 스파인이기 때문에 뭐 족지 렉 체크나 이런 건 생략하고요. 일단 L5 중심으로 우리가 웰리아 크레스 라인에서 랜드 마킹 했을 때 이렇게 보면은 이렇게 여기서 바로 위에 만져지는 게 L4의 SP입니다. L5의 MP는 그쪽에서 이렇게 만져져요. 그래서 만져보니까 전방으로 눌러보니까 왼쪽에 많이 들어가요. 그래서 PL이라는 레이싱이 나오고요. 가볍게 밀어봤을 때 이게 안 올라가고 이게 많이 올라가요. 그래서 얘는 PLI, PL로 와서 이렇게 I로 들어가 있어요. 그래서 여기가 오픈되기 때문에 이쪽을 셋업할 때 이쪽을 위로 올려야 돼요. 베개도 하나 주세요. 좀 밑으로 내려와요. 베개비고요. 편하게. 그 다음에 환자가 이렇게 뒤로 가 있을 때 내가 이렇게 들어옮기지 말고 여기 앞으로 가까이 와요. 더. 오케이. 그리고 이제 허리가 보면 허리가 이제 이 로도시스로 되어 있잖아요. 전만으로. 그래서 이걸 이렇게 뒤로 넘어가면은 이 허리가 더 교정이 안 돼요. 그래서 밑에 발을 이용해서 많이 빼요. 이렇게. 그래 자꾸 이 허리가 뒤쪽으로 많이 나가게. 그리고 내가 여기 무릎에서 조금 더 밀어주면 더 나가죠. 그죠? 그리고 이제 이 웰리아 크레스 라인에서 바로 밑에 L5의 SP에 컨택을 하고 이렇게 올려봐요. 움직여봐요. 수피리어 인피리어 방향으로. 근데 별 움직임이 없으면 얘를 좀 더 올리는 거예요. 위로. 그래서 이렇게 움직여보니까 많이 움직이고 있어요. 자, 그러면 이 발로 이걸 고정을 하는 거죠. 그리고 나는 약간 회전을 하고. 그리고 이제 얘는 롤이 좀 많이 되고 사실은 밑에 있는 웰리움 장골이 안 보일 정도로 이렇게 들어가야 더 락이 잘 가요. 이렇게. 그리고 얘도 그러니까 이런 모습에 대해서 여기서 딱 롤이 생기게, 락이 생기게. 그럼 얘를 이렇게 빼주는 거예요. 이렇게. 자, 그러면 이 환자는 불편할 수도 있죠. 그래서 잡아주시고 이렇게. 그러니까 여기서 사실은 간접 교정이라는 거 이겁니다. 여기서 이렇게 돌리면 툭 하고 터져버리는 거예요. 근데 여기서 얘가 L5의 반대쪽 SP가 L로 돌아가 있잖아요. 그래서 이쪽으로 끌고 오기 위해서는 이쪽에 있는 유두들기를 내가 밀어서 얘를 데려오는 거예요. 그래서 여기서 반대쪽에서 톡을 통해서 이 SP를 넘어와서 일직선으로 손이 이렇게 돼야 돼요. 그리고 얘가 이렇게 끌고 좀 힘들으니까 내가 이 몸이 올라가요. 얘가 끌고. 환자가 너무 뒤로 가 있다. 더 앞으로 가. 왜냐하면 얘가 여기 낙차가 되어야 되잖아요. 이렇게. 그래서 너무 뒤로 가면 그게 안 돼. 그래서 톡을 통해서 끌어오고 얘가 이렇게 올라가서 내 몸이 완전히 밀착을 하고 얘가 따라가는 거죠. 얘를 밀기 위해서는 여기 컨택 부위보다 내 엘보가 더 밑으로 가 이렇게 회전을 할 수가 있어요. 이렇게. 가볍게 돌아가죠. 요게 이제 MP 교정입니다.